반갑습니다. 웰스입니다. 제가 크리드 브레튼곡 All the Paces 중에서 빠뜨리는 좋은 부분이 있었는데 이번 기회에 빠뜨리는 좋은 부분을 같이 나누고자 합니다. 세 문장인데요. 세 문장 같이 보겠습니다. All the Paces we see each and every day. 우리가 매일매일 보는 많은 얼굴들. When I get home at night. 내가 밤늦게 집에 도착했을 때. You are the Pace I need. 당신이 내가 필요하는 바로 그 얼굴입니다. 이런 내용이 들어가는데 빠져서 오늘 제가 산행 다니면서 찍은 사진과 함께 올려드렸습니다. 의외로 이 노래 좋아하신 분들이 있어서 다시 한번 빠진 부분 같이 공유하고 싶었습니다. 삶이 천천히